안녕하십니까? こんにちは。 오늘 아침에 저는 좀 일찍 잠에서 깨었습니다. 今日朝ちょっと早く起きました。 이 뒤쪽을 해서 이렇게 걸어 올라가니까 그後ろの 산으로 올라가는 저거- 산책로가 있었어요. 上がってみたんですね。ちょっと散歩するコースがあったので、 히로시마의 아침은 새벽은 참으로 평화로웠습니다. 広島の夜明けは本当に平和、その地帯でした。 1945년 8월 6일 히로시마에서 무슨 일이 있었는지 잘 아시죠? 1945年に広島に何があったか皆さんご存知ですよね。 히로시마에 있는 주민들은 참 가슴 아픈 기억들을 갖고 있을 겁니다. 広島に住んでおられたその住民たちは本当に胸が痛いところがあったと思います。 나가사키와 히로시마의 원폭이 터져서 長島と広島にその核撃が落ちたことは 약 21만 명의 사람들이 죽어갔습니다. 約20万名の方が死んでましたね。 그 원폭이 투하되기 전에 それが落ちる前に 이 도시를 떠나라는 경고가 있었습니다. ここから離れてくださいとの警告のメッセージがあったんですね。 하늘에서 찌라시가 뿌려지고 天からそのチラシが落とされ 속히 떠나라고 早く出て行ってくださいと 경고가 そ 떨어졌습니다. の警告がありました。 그것을 받아들였던 사람들은 それを見てそれを信じた人たちは 그 사실을 믿었던 사람들은 それを信じた人たちは 즉시 떠났습니다. すぐ離れたんです。 롯이 소돔을 떠났듯이 ロットがそのソドモとゴモラから離れたように 여러분 皆さん 오늘 아침에 히로시마는 평화로웠습니다. 今日の朝の広島は平和でした。 그러나 しかし 이제 머지않아 もうすぐ 히로시마의 원폭보다 비교할 수 없는 심판의 시간들이 다가옵니다. 広島に爆弾よりもっと激しい 그날이 日 오기 が 전에 近寄ってきます。それが来る前に 하나님의 심판이 있음을 기억하고 神様の裁きがあることを記憶してください。 죄 가운데서 떠나야 됩니다. 罪からすぐ離れてください。 오늘 아침 히로시마의 광경은 너무나 평화로웠습니다. 今日の広島は本当に平和でした。 지금은 은혜의 때요 구원의 때입니다. 今は恵みの日で救いの日であります。 지금은 今は 하나님께서 이 복음의 원자탄을 터뜨리고 있습니다. 神 히로시마. 様が福音の原子爆弾をこの広島に落とそうとします。 이 시간에 참석한 모든 사람들 この時間に参加した皆さん 한 분도 이러지 말고 一人も離れないで 예수 그리스도를 구주로 イ 받아들이십시오. エス・キリストを救い主として受け入れてください。 여러분 십자가의 참된 의미를 알고 계십니까? 皆さん十字架の誠の意味を知っていますか？ 십자가는 인간을 구원하시는 하나님의 능력입니다. 十字架は人間を救うその神様の福音です。 바울은 천사들도 하나님의 이 계획을 살펴보기를 원한다고 했습니다. パウロも言いました。御使いたちもこの福音に対して素晴らしい計画を伺いみたいと願っています。 만일 우리가 万が一私たちが 십자가의 참 뜻을 이해하고 경험한다면 十字架の誠の意味を理解するならば 우리의 생애에 놀라운 변화가 생길 것입니다. 私たちの生涯に素晴らしい変化が起きると思います。 복음의 핵심은 福音の核心は 예수 그리스도와 십자가의 부활입니다. イエス・キリストの十字架と愛の調和です。 사도 바울은 예수 그리스도와 그분의 십자가 외에는 使徒パウロはイエス・キリストのその十字架以外には 아무것도 알지 않기로 작정하였다. 何も知るまいと決心したからと言いました。 그의 삶의 중심은 십자가였고 その人の中心は十字架であり、 그가 전한 복음은 십자가의 복음이었습니다. 彼が伝えたものは十字架の福音でした。 우리가 이렇게 히로시마에서 평화롭게 살 수 있는 것은 私たちが広島に平和に生きていくことは 아직까지 하나님의 은혜의 때입니다. まだ神様の恵みの時期からです。 여러분들 皆さん、 하나님의 말씀이 전해질 때 神様の御言葉が伝えられるとき、 마음을 강팍하게 하지 마십시오. 心を堅くなにしないでください。 십자가는 여러분과 저의 죄를 사하시는 十字架は皆さんと私の罪を許してくださる 그 죄를 지신 その罪を背負ってくださった 그 죄값을 갚으신 その罪の対価を払ってくださった 주님의 고통을 말합니다. 主の苦しみであります。
우리의 흉악한 죄로 죽으신 私たちの凶悪な罪によって 하나님 어린 양의 놀라운 희생을 말합니다. 神様の子羊の犠牲を表します。 저는 어릴 때부터 신앙을 해왔습니다. 私は小さい時から信仰生活をしました。 예수님의 그 십자가의 사랑을 알지 못했어요. イエス様の十字架の愛を知りませんでした。 아까 간증하신 우리 자매님처럼 さっき証しをされたその姉妹のように 열심히 교회를 다니고 熱心に教会生活を 아침에 し 새벽에 교회 가서 저녁 늦게 돌아왔습니다. 夜明けね教会行って夜遅くまで礼拝を捧げて 예배드리고 まだ礼拝 찬송하고 賛美し 전도하고 伝道して 봉사도 했습니다. 奉仕活動しました。 그러나 시간이 지날수록 でも時間が過ぎれば過ぎるほど 이 하나님의 말씀은 この神様の御言葉は 볼수록 어려워요. 見れば難しいでした。 예수님은 알겠는데 イエス様はしているのに 나랑 관계가 없어요. 私と全く関係がない、 예수님이 십자가에 못 박혔다고 イエ 하는데 ス様が十字架につけられたというのに 나랑 관계가 없어요. 私と関係がないです。 그리고 무엇보다도 それも何よりも 세상 사람들과 다를 바 없는 この世の人々とあんまり変わらない 그런 나의 변화되지 않은 모습에 갈등을 했습니다. 変わってない私自分自身を見つけました。 여전히 미워하고 相変わらず人が嫌いで 시기하고 妬みがあって 욕심을 부리고 欲望があって 세상적인 욕망으로 죄를 짓는 저의 모습을 世俗的 발견했습니다. に罪を犯す自分自身を発見することになりました。 너무나 마음에 양심의 고통이 컸어요. 本当に心の中に良心で苦しみが渡ってきました。 그러다 교회를 떠났습니다. それで教会を離れました。 세상에 온갖 죄를 지으며 살아갔어요. この世で全ての罪を犯しながら生きてきました。 예수님이 없는 남자들의 이 세상 삶은 여러분이 잘 알지 않습니까? 皆さん、イエス様がいない男子たちの生活、皆さんも知っているんですよね。 술 마시고 お酒を飲んだ 담배 り、 피우고 タバコを吸ったり、 포르노 보고 ポルノのビデオを見たり、 저는 그런 사람이었습니다. 私はそういう人間でした。 사랑하는 아내를 만났습니다. 愛する妻と出会いました。 아내와 결혼하면 행복할 줄 알았어요. 妻と結婚したら幸せになろうと思いました。 행복하지 않았습니다. でも違う。 잠깐 기뻤어요. しばらくは幸せの時がありました。 사랑하는 아이들을 낳았습니다. 愛する子供を産んで、 제가 딸이 둘이에요. 私娘が2人ですね。 잠깐 행복했어요. しばらくは幸せでした。 그리고 열심히 일을 했습니다. でも熱心に働きました。 저는 집이 가난했어요. 家がちょっと貧しかったので、 원하던 집도 で 장만했습니다. も願っているその家まで買うことになりました。 수억 원 차는 아니지만 그래도 괜찮은 차도 そ 마련해봤습니다. の何千万する車ではないんですけども、高級車も手に入れました。 그런 소유가 나를 행복하게 하지 않았어요. その所有したものが私を幸せにしてくれませんでした。 마음이 너무너무 허무했습니다. 心が本当に虚しいままでした。 여러분 마음에 뻥 뚫린 공간이 있다는 걸 느껴보신 적 있습니까? 皆さんの心でその穴が開いている、そういう虚しさ感じたことありますか？ 그 어떤 것으로도 채울 수 없는 그 고독감. どんなものでも満たされないその孤独感。 저는 왜 그런지 이유를 몰랐어요. 私はなぜなのか理解ができませんでした。 그래서 それで 사람을 만나고 人 술을 々に会 마시고 って酒を飲んで 쾌락을 추구하고 快楽を求めて 소유를 늘리고 所有を持ちたくて、 그러면 행복할 줄 알았어요. そしたら何か持ってれば幸せになろうと思いました。 그런데 그렇지 し 않았습니다. かしそれは違いました。 성경에 솔로몬이라고 나오죠. 聖書にソロモンという人物が出ていますね。 잠언 3천을 얘기했고 信玄の言葉を3000万個言葉を出て、 이 세상의 모든 부유를 소유했고 すべて富な人でした。 마음이 원하는 것은 다 해봤고 自分が心で願っているものはすべて手に持つことができました。 아내가 1000명이고 妻も1000名。 그가 마시던 잔은 금잔이었습니다. その人が飲んだ杯のそのカップも全部金で作られたものでした。 부와 지혜를 다 가진 자, 富と知恵を持った人、
그가 인생을 살아본 결과를 이렇게 얘기합니다. その人が人生を生きてきた最後の言葉です。 전도서 1장 2절. 伝道書の一章の一節の言葉ですね。伝道者は言う、空の空、空の空、一切は空である。 인생의 결론은 이겁니다. 人生の結論はこれです。 하나님 없이 살아온 인생의 결과는 神様なしで生きてきた結果は 헛되고 헛되며 헛되고 헛되니 空の 모든 것이 헛되도다. 一切は空であると言いました。 저는 이 말씀이 무엇인지 알 것 같았어요. 私はこの御言葉が何か胸に渡ってきました。 그러면서 솔로몬이 전도서를 기록을 했습니다. それでソロモンが伝道の書を記録しました。 여러분 인생이 무엇인지 알려고 하면 皆さん人生が何かを知ろうとすれば 전도서를 읽어보십시오. それ分かろうとすれば伝道の書を読んでみてください。 그 결론을 이렇게 얘기하고 있습니다. 結論はこう言います。 일의 결국을 다 들었으니 この最後は全て分かった。 사람의 본분은 하나님의 계명을 지키는 것이라고 되어 있습니다. 人の最後の身分は神様の戒めを守ることだと書いてあります。 그러나 우리 힘으로 계명을 지킬 수가 없어요. 私の力では戒めを守ることはできません。 반드시 다시 태어나야 됩니다. 必ずもう一度生まれなければそれはできません。 저는 제 인생의 가장 큰 절망 앞에 서게 됐습니다. 私は人生の中で一番絶望の目の前でした。 술로 인해 몸이 망가지고 酒によって落ち込んで、その 경제적으로 바닥을 치고 経済的にも滅んで、 아내와의 사이는 멀어졌어요. 妻との関係は遠くなりました。 그리고 저는 죽음 직전에 서게 そ 됐습니다. れで私は死を決定し目の前でした。 그때 その時 저는 제 인생에 처음으로 私人生の中で初めて 가장 진실한 기도를 했어요. 一番切に祈りしま 아, 저 した。 그전에 기도 많이 했어요. その前には祈ったことはあります。 근데 내 영혼에서 울려 나오는 내 절규의 기도가 없었습니다. でも私の奥底から出てくる魂の祈りはしたことはありま 아까 せ 손 ん。 목사님 말씀 중에 さっき孫先生の話の中で 우리가 하나님께 나아갈 때 私たちが神様の前に 온 마음을 다해서 부르짖으라. すべての心を尽くして叫びなさいと。 오호라 나는 공고한 사람. 私はなんでこんな惨めなんだ。 누가 이 사망의 몸에서 나를 구원이래. この死から誰が私を救ってくださるんだろうと言いました。 저는 제 생애 처음으로 진심으로 하나님을 찾았습니다. 私はその時生涯で人生の中で初めて切に祈りしました。 하나님, 神様、 하나님 살아계시면 저를 좀 만나 주십시오. 生きておられるなら私と出会ってください。 저는 사망의 급류로 떠내려가는 심정으로 하나님께 구했습니다. 死の急流に飲み込まれるその心で切に神様に叫んでお祈りしました。 그때 주님께서는 제 간절한 기도를 외면하지 않았어요. その時主は私にその切なる祈りを無視しませんでした。 누구든지 전심으로 나를 찾으면 내가 만나 주리라. 誰でも私を尋ね求めてそうするなら私はあなたを会ってあげようの話です。 여러분들이 하나님을 만나지 못했다면 皆さんが神様をまだ会ってないならば 전심으로 그분을 부르지 않았습니다. 一心でその方を呼んでないんだと思います。 삶의 고통으로 죽음 직전에 있던 저에게 その死を決定したその死の前で 갈보리에서 흘러나온 빛이 カルバリから出てくるその光が 저의 마음속에 십자가의 사랑을 새겨버렸습니다. 私の心の中に十字架が刻まれてしまいました。 주님께서 갈보리에서 나의 죄를 지시고 主がカルバリ十字架で私の罪を背負い 그 붉은 피를 흘려 その血潮を流され 나의 모든 죄를 담당하셨음을 제가 깨닫게 되었습니다. 私のすべての罪を背負ってくださったことをその時悟りました。 나는 내가 누구인지 私は私が誰なのか 그 이유를 몰라 답답했습니다. その理由がわからないで本当にもどかしかったんです。 그런데 그때 저는 답을 얻었습니다. その時その答えを得ました。 하나님 앞에서 神様の御前で 내가 죄인이라는 것입니다. 私が罪人だ。 십자가 밑에서
못 박히신 그리스도를 바라볼 때 十字架の下で釘付けられたイエスを見上げるとき、 저는 아무 말도 할 수 없었습니다. 一言も言えませんでした。 다만 성전 위로 올라간 세리같이 ただ宮で祈りに行った聖理のように、 상하고 통회하는 마음으로 本当に砕けた悔いた心で 회개하는 마음으로 悔い改めて 고개를 들지도 못하고 다만 가슴을 치면서 頭を上げることができずに胸を打ちながら、 하나님 저는 죄인입니다. 神様、私は罪人です。 그렇게 고백했습니다. そういうに告白しました。 이 세상에서 가장 거짓되고 부패한 것이 저의 마음이었습니다. この世で一番腐敗したものが私が持っているこの中の罪でした。 저는 하나님의 모든 율법을 범한 죄인이었어요. 私は神様のすべての律法を犯した罪人でした。 십계명과 로마서 1장에 있는 죄들에서 하나도 안 걸리는 게 없었어요. 誓いとローマ書一章に出てくる罪の中で何一つも関わらないものはないでした。 참으로 비천한 죄인임을 인정하지 않을 수 本 없었습니다. 当に卑しい人間のことを 자제하지 言います。 못하고 自制できず、 조급하고 荒っぽい生活で 성질을 이기지 못하고 その性質を乗り越えない。 자아가 강하고 私の血が強く、 정욕적이고 超欲的で 이기적인 利 죄인이었습니다. 己的な人間でした。 간음하고 堪忍して 도적질하고 結んで 살인한 파렴치범이었습니다. 殺人するその本当に恥知らず人間でした。 성경에 이런 말씀이 있습니다. 聖書にこういう言葉があります。 여자를 보고 女を見て 음욕을 품는 자마다 その情欲を持っている人は 마음에 이미 가늠하였느니라. 心の中ではすでに姦淫してある。 저는 가늠한 자였어요. 私はそういう姦淫のものでした。 형제라 형제에게 미련한 놈이라고 하는 자는 その兄弟たちに愚かなものという人は 지옥불에 들어가게 되리라. その地獄の火に投げ込もうと言いました。 하나님의 그 십계명 앞에서 神様の誓いの前で 저는 죄인이었어요. 私は罪人でした。 저는 그래도 제가 착한 사람인 줄 で 알았습니다. も私は自分なりに真面目だろうと思いました。 그렇지 않았습니다. でもそれは違います。 로마서 1장 28절부터 32절까지 보겠습니다. ロマ書1章28節から30節まで見てみましょう。 한번 읽어보세요. そのロマ書一章の言葉で、あらゆる不義と悪と情欲と悪義とあふれ、妬みと殺人と争いと詐欺と悪念とに満ち、まだその懺悔するものだと言います。 여러분, 皆さん、 하나님을 마음을 두기 싫어하는 사람은 바로 이런 마음입니다. 神様を心に置きたくない人はこういう人です。 죄 가운데 있지만 罪の中にいるんですけ 그 れども、 영적 상태가 더러우면 霊的な状態が汚れているならば、 자기가 더러운 줄 몰라요. 自分が汚れていると分かりません。 사람은 사람끼리 봤을 때 人は人が見るとき、 착하게 보이네요. 真面目そうに見えますね。 법 없이 살 수 있겠네요. 法律がなくても生きる人だ。 참 의로워 보이십니다. 本当に正しく見えます。 우리는 私たちは 하나님 앞에서 神様の御前に、 이 거룩한 하나님의 말씀 앞에서 この清めるその御言葉の中で、 우리의 마음을 비춰봐야 됩니다. 私の心を照らしてみる必要があります。 로마서 64장 6절 말씀에 이런 말씀이 있습니다. ロマ書の手紙にこういう話があります。 대저 우리는 다 부정한 자 같아서 私たちは汚れたもので、 우리의 의는 다 더러운 옷 같으며 私たちはすべて、 우리는 쇠폐함이 잎사귀 같으므로 私たちは本当に皆木の葉のように枯れ、 우리의 죄악이 바람같이 우리를 몰아가나이다. 我々の不義は風のように我々は吹き去ると言いました。 저는 성경에 이런 말씀이 있다는 것에 너무 놀랐습니다. 私は聖書にこういう言葉があるとは本当に知りませんでした。 제가 죄인이란 것은 알았어요. 私が罪人なことは認めました。 간음하는 줄도 알았어요. 勧誘すること、それも分かりました。 그런데 でも、
하나님이 말씀하시는 죄가 무엇인지 저는 몰랐습니다. 神様が言われる罪が何かを知りませんでし 내 인생을 살아오면서 내가 행한 선도 た。私が人生で生きてきた私が行った善も 하나님 보기에 깨끗하지 않아요. 神様が見るのには 미선이에요. はありません。それは偽善。 죄가 발린 선이에요. その罪をつけたそれは本当に見せかけでした。 우리는 私たちは 하나님 앞에 神様の御前で 나의 영혼을 그대로 열고 私の魂をそのまま 그분의 거룩한 말씀 앞에 우리를 비춰봐야 됩니다. その人の聖なる御言葉の中で私を照らす必要があります。 욥기 25장 4절에서 6절에 이런 말씀이 있습니다. 呼ぶ記にこういう言葉があります。 한번 읽어보시죠. それで人はどうして神の前に正しくありえようか。女から生まれたものがどうして清くありえようか。見よ、月さえも輝かず、星も彼の目には清くない。虫のような人、虫のような人の子はなおさらである。 하나님 앞에서 어찌 사람이 깨끗하다 할 수 있겠느냐? 神様の御前で人が清くなるとは言えません。 여러분 저를 보십시오. 皆さん私を見てください。 한 분도 빼놓지 말고 저를 봐주십시오. 一人も本当に抜けさず私を見てください。 지금은 졸 때가 아니고 今は皆さん眠ら 딴 ない。 생각을 할 때가 아니고 他の考えをしないでください。 지금 여러분 앞에는 생명의 길과 사망의 길이 놓여 있습니다. 皆さんの前では命と死が分かれています。 여러분 皆さん、 우리가 하나님 앞에서 어찌 깨끗하다고 할 수 있겠습니까? 私たちが神様の前では清くとは言えません。 나에게서 나온 선도 私から出てくる良いことも、 나에게서 나온 의로움도 私から出てくる正しさも、 주님 보시기엔 너무 더러워요. 主が見るのには清くない 다 です。 나를 높이기 위한 거예요. すべては私を高めるためでした。 저는 그걸 몰랐어요. 私はそれは知りませんでした。 나의 의가 더러운 걸레와 같다라는 것을 저는 몰랐습니다. 私が本当にうちのような人だとは思いませんでした。 그때 하나님 앞에서 その時神様の前で 주님 저는 죄인입니다. 神様私は罪人です。 저는 죄인 중에서 죄인입니다. 罪人の中でももっとよりもっと深い罪人です。 그렇게 고백하지 않을 수 없었습니다. そういうふうに告白しないとはいられませんでした。 그때 십자가 복음을 듣게 되었습니다. その時十字架の福音を聞きました。 그날 제게 다가온 복음은 십자가의 복음은 그 전에 듣던 십자가의 복음이 아니었어요. その日聞いた十字架の福音は今まで聞いたことがない福音の十字架でした。 이사야서 53장 말씀이 제게 생명이 되었습니다. イザヤ書の53章の言葉が私には命ときました。 이사야서 53장 5절 6절 말씀을 보겠습니다. イザヤ書の53章を読んでみます。しかし彼は我々の咎のために傷つけられ、我々の不義のために砕かれたのだ。彼は自ら懲らしめを受けて我々に平安を与え、その打たれた傷によって我々は癒されたのだ。我々は皆羊のように迷って、おのおの自分の道に向かっていった。主は我々すべてのものの不義を彼の上に置かれた。 그가 찔림은 우리의 허물을 인하며 彼が私たちの我々の咎のために傷つけられ、 그가 상함은 우리의 죄악을 인하니라. 不義のために砕かれたのだ。 그가 징계를 받음으로 우리가 평화를 누리고 彼は自ら懲らしめを受けて我々に平安を与え、 그가 채찍에 맞음으로 우리가 나음을 입었도다. その打たれた傷によって癒されたのだ。 예수님은 죄가 없는 분입니다. イエス様は罪がない方です。 죄를 알지도 못하신 분이에요. 罪さえ知りません。 한 번도 죄를 지어본 적이 없어요. 一度も犯したことがない方です。 왜 그분께서 십자가에 못 박혔습니까? なぜその方が十字架につけるしかなかった 왜 그분께서 손과 발에 못 박히셨습니까? なぜ両手と足に釘をつけるしかなかったんですか？ 그 예수님을 십자가에 못 박은 것은 そのイエス様を十字架につけたのは 로마 군병이 아니었습니다. ローマの兵卒ではありません。 바로 내가 예수님을 십자가에 못 박았습니다. まさに私が十字架につけた 나의 죄가 私の罪が 내가 私が 예수님을
그렇게 비참하게 십자가에 못 박은 것입니다. イエス様を本当に悲惨な姿としてしました。 예수님께서 피 흘리신 것은 나의 죄 때문이고 イエス様が血を流されたことは私の罪のせいで、 형벌과 심판을 받은 것이 바로 나의 죄 때문이었습니다. 刑罰と裁きを受けたのは私の罪のせいでした。 그 사실에 마음이 무너져 내렸습니다. その事実を悟った後には心が本当に崩れ落ちました。 나같이 더럽고 비천한 자를 위하여 私のようなその 창조주인 하나님의 아들이 創造主神様の御子が 창조주께서 創造主が 이 더럽고 악한 이 세상에 오셔서 この汚れたこの世にいらっしゃって 십자가에 못 박히시다니 十字架につけられたとは 참으로 그 사랑을 저는 이해할 수 없지만 本当にその愛を理解はできませんでしたが 그 놀라운 사랑이 제 마음에 들어와 새겨져 버렸습니다. その驚くようなその十字架の愛が私の心の中に刻まれてしまいました。 하나님 없이 살아온 지난 나의 생애는 神様なしで生きてきた今までの人生が 죄악으로 물든 삶이었습니다. 罪悪で染まった人生でした。 내 자아가 주인이 되었던 죄를 회개했습니다. 私の自我が主人になったことを悔い改めました。 부패하고 타락한 나의 의를 不愛し、堕落した私のその正しさが 나 자신을 내려놓았습니다. そういうすべてを下ろしました。 그리스도의 피가 キリストの血潮が 나의 양심에 진리의 말씀으로 뿌려졌습니다. 私の良心に真理によってまかれました。 모든 죄의 고통과 정죄로부터 나를 자유케 했습니다. すべての罪と苦しみから私を自由にしました。 잔잔하고 고요한 마음의 평화가 이르러 왔습니다. 静かな穏やかなその平和が私のところに寄ってきました。 저는 그 주님의 사랑에 마음을 빼앗겨 버렸습니다. 私はその主の愛で私の心がすべて取られました。 주님께 온 마음을 드리고 主にすべての心を捧げて 주님 뜻대로 살기로 御 결정하였습니다. 心通りに生きようと決定しました。 주님의 놀라운 사랑으로 성령이 그때 제게 임했습니다. 御霊が私のところに満たされました。 세상 어둠에 묻혀 この世の暗闇に染まって 모든 희망이 사라진 나의 마음에 すべての希望が消えたその私の心に 하나님이 찾아오셨습니다. 神様が訪ねてきました。 예수님이 마음의 주인이 되셨습니다. イエス様が私の心に主人となりました。 이제 더 이상 제 마음에 허무함과 마음의 블랙홀은 없어져 버렸습니다. これから私の心に引っかかるブラックホールはもう消えてしまいました。 이 세상 그 어떤 것으로도 채울 수 없었던 그 공간이 この世で何で満たすかわからないその空間が 하나님의 사랑으로 인하여 완전히 채워진 것입니다. 神様の愛によって満たされました。 주님의 놀라운 새 창조 역사가 主の再創造の働きが 나의 생애 가운데 일어나게 된 것입니다. 私の生涯で起きてきました。 그 이후에 나의 삶은 보이지 않는 능력에 의해서 その以降に私の人生は見えない力によって 어떤 놀라운 힘에 의해서 本当に驚くほうな力によって 급속한 변화를 가져오게 되었습니다. 急速な変化を持ってきました。 로마서 4장에 ローマ書の4章に 우리 사람의 행복에 대해서 나옵니다. 人の幸せに対した言葉が出てきます。 의롭지도 않은데 正しくもないのに 거저 주시는 은혜로 의롭다 하는 다윗의 행복에 대해서 얘기하고 있습니다. 値がないままで値なしに与えた神様の愛が出てきます。 저는 그 말씀을 이해하게 되었습니다. 私はその御言葉が理解できました。 여러분, 皆さん 여러분들은 거듭났습니까? 皆さん生まれ変わったんですか？ 십자가의 그 사랑을 참으로 경험해 보셨습니까? 十字架の愛を本当に経験しましたか？ 그리스도와 함께 죽고 キリストと共に 그리스도와 함께 부활한 경험이 있으십니까? 共に復活したその経験がありますか？ 우리는 오늘 이 시간 우리의 온 마음을 십자가로 향하길 바랍니다. この時間私たちすべての心を十字架に向かって進んでいくことを願います。 이사야서는 イザヤ書には 여호와께서는 우리 무리의 죄악을 그에게 담당시켰다라고 말씀하고 있습니다. 主は私たちのすべての罪悪を背負ってくださったと言いました。 여러분, 皆さん 눈을 뜨시고 目を開けて
다른 생각을 멈추시고 すべてのこのような複雑な考えを 저를 止 보아주십시오. めて私を見てください。 여호와께서는 主は 우리 모든 사람의 죄악을 我々のすべての罪悪を 그리스도께 キリストに 담당시키셨습니다. すべてキリストの上に置かれました。 여기서 말하는 죄악이라고 하는 것은 무엇일까요? ここで言うその不義というものは何でしょうか。 죄는 불법입니다. その不義というものは不法です。 예수님을 구주로 믿지 않는 게 죄예요. イエス様を救い主と受け入れないこと、それが不法です。 그 결과로 하나님의 법을 범하는 것이 죄입니다. その結果で神様の法を起こした、それが罪です。 우리의 죄악은 우리로 하나님과 분리되게 만들었습니다. そのあなた方の不義があなた方とあなた方の神との間を隔てたのだと言いました。 이사야서 59장 2절에 보면 イザヤ書59章の2節です。 오직 너희 죄악이 너희와 하나님 사이를 내었고 神様と私たちの間を隔てたと言いました。 너희 죄가 그 얼굴을 가리워 너희를 듣지 않게 하였다라고 말씀하고 있습니다. あなた方の罪が主の顔を覆ったためにお聞きにならないのだと言いました。 죄는 우리를 하나님께로부터 분리시켰습니다. 罪は神様と私とを分離させます。 예수님이 죽으신 것은 イエス様が死んだのは 여러분의 죄 때문입니다. 皆さんの罪 그 を 죄를 버리지 않으면 その罪を皆さんが捨てなければ 다 죽습니다. みんな死んでしまいます。 하나님과 관계없이 살아온 생애 자체가 죄인 것입니다. 神様と関係がないままで生きてきたその自体が罪です。 예수님은 십자가에서 イエス様は十字架で 나의 하나님 어찌하여 나를 버리시나이까 我が神通して私をお見捨てになった 간절히 하나님께 부르짖었습니다. 切に叫びました。 예수님은 죄가 없으신데 イエス様は罪がない。 거룩하신 하나님의 아들이신데 清めの神様の聖なる神様なのに 그분은 하나님께 버림을 받는 경험을 하셨습니다. 神様から捨てられる経験をしました。 하나님과 분리되는 경험을 하셨어요. 神様と分離させる経験をしました。 왜 그랬을까요? なぜでしょうか。 도대체 왜 그랬을까? 一体なぜそんなことが起きたんでしょうか。 죄는 하나님과 우리 사이를 분리하는 무서운 것입니다. 罪というのは神様と私たちの間を分離させます。 아, 이런 작은 죄는 괜찮겠지. まあこんな小さな罪 아, はいいだろう。 이 죄 정도는 괜찮을 こ 거야. れぐらいではもういいじゃないか。 여러분, 우리의 작은 죄가 皆さん私たちの小さ 하나님 な 앞에 罪が神様の前では 거대한 산보다 더 크게 된다는 걸 아십니까? 大きい山として来ることを皆さん知って 죄는 ます 작고 큰 게 か。 없어요. 皆さん罪とは大きく小さく関係はありません。 죄는 죄일 뿐입니다. 罪は罪です。 죄를 갖고 있는 한 罪を持っている限り 다시 오는 주님을 만나지 못합니다. 再び来られる主とは会うことは無理です。 그것은 하나님께서는 それは神様が 죄를 용납할 수 없기 때문에 그렇습니다. 罪を許すことができないからです。 우리 죄를 지신 예수님께서 私たちの罪を背負ったイエス様が 통렬하게 부르짖으신 것은 激しく叫んだのは 그 우리의 죄가 その私たちの罪が 예수님을 깜깜한 지옥과 같은 고통으로 몰고 갔습니다. イエス様を真っ暗い地獄のように連れ込んだからです。 예수님은 イエス様は 실제로 実際に 우리의 질고와 私たちの病と 우리의 고통을 지셨습니다. 私たちの苦しみを負いました。 우리의 슬픔을 당하셨습니다. 悲しみを負われました。 예수께서 죄를 지신 것은 イエス様が罪を負ったのは 우리가 받을 죄값으로 私たちが受けるべき罪の対価を 그 죄의 고통을 대신 담당하신 것입니다. その罪の苦しみを代わりに負ってくださいました。 이사야서 53장 12절 중반에イ런 말씀이 있습니다. イザヤ書の53章12節にこういう言葉があります。それゆえ私は彼に大いなる者と共に物を分かち取らせる。彼は強い者と共に獲物を分かち取る。これは彼が死に至るまで自分の魂を注ぎ出し、咎ある者と共に数えられたからである。しかも彼は多くの人の罪を負い、咎ある者とために取りなしをした。 여러분,
皆さん、 예수 그리스도는 イエス・キリストは 범죄하여 죽어가는 우리를 구원하시기 위해 罪を起こす私たちを救うために 자기 영혼을 버렸습니다. 自分の魂を捨てました。 사망에 내어주셨습니다. 死に任せました。 완전히 죽어 없어지더라도 完全に死んでいなくなっても 죄인들을 위하여 대신 죽기를 택하겠다는 罪人のために代わりに死んでいこうと 정말 우리 머리로는 이해할 수 없는 本当に私の頭では理解ができない 그 사랑을 나타내 주신 そ 것입니다. の愛を表してくださいました。 이 엄청난 사랑이 나를 살게 했습니다. こういう強大な愛が私を生かせました。 베드로전서 2장 21절입니다. ペテロの第一の手紙の言葉です。さらに私たちが罪に死に気に入った生きるために十字架にかかって私たちの罪をご自分の身に負われた。その記事によってあなた方は癒されたのである。 예수께서는 イエスは 단순히 그 어깨에 우리 짐을 지지 않았습니다. 単純に自分の肩に私たちの罪を負ったわけではありません。 그분은 그의 마음과 영혼 깊숙이 우리 죄를 지셨습니다. その方の魂を奥底から私の罪を負ってください。 우리를 위하여 저주받은 바 되사 私たちのためにも呪われてくださいました。 율법의 저주에서 우리를 속량하셨다라고 했습니다. 立法の呪いから私たちを救ってくださいました。 여러분 죄의 싹은 사망이에요. 皆さん、罪から出てくるその支払う報酬は死です。 한 번 죽는 것은 사람에게 정하신 것이요. 一度死ぬことは人に対しては決まったことです。 그 이후에는 반드시 심판이 있습니다. 死後には必ず裁きがあります。 그리스도께서 우리가 져야 될 그 심판을 キリストが私たちが背負うべきその裁きを 대신 받으신 겁니다. 代わりに受けてくださいました。 소름 끼치도록 절망적인 두 번째 죽음. 本当に嫌なその2番目の死、 그 죽음을 경험하신 그리스도. その死を経験したキリスト、 그를 찌른 못도, それを釘をつけられたその釘も、 그의 뚫어진 발도, その穴が開いている両足も、 그 매서운 채찍도 그를 죽게 할 수 そ 없었습니다. の打たれた傷もイエス様を殺すことはできませんでした。 그는 육체적인 고통을 거의 느끼지 못할 정도로 イエス様は肉体的な苦しみを味わうことができないくらいに、 그 마음의 고통은 극심했습니다. その人の心の中には激しい痛みがありました。 예수님은 하나님 아버지를 향하여 큰 소리로 부르짖으며 イエス様は神様の天のお父さんに向かって大きい声で言いました。 갑자기 고개를 떨구고 돌아가셨습니다. それですぐ頭を落として息を引き取られました。 그것은 それは 예수님의 심장이 イエス様の心情が 파열되신 것입니다. 破裂したからです。 요한복음 19장 30절 34절 읽겠습니다. ヨハネの福音書を 요한복음 19장 30절 34절에 보면 ヨハネの福音書 예수님의 죽음을 확인하기 위하여 イエス様を確認するために 예수님의 옆구리를 창으로 찔렀습니다. イエス様のその脇に槍で刺しました。 거기서 물과 피가 흘러내렸습니다. そこから水と血が流れ出しました。 그것은 それは 혈구와 혈청이 분리돼서 나오는 것이었습니다. 血球と血清が分離されて血と水が分かれて出てきたことです。 우리가 지은 죄의 무게 때문에 私が犯した罪の重さが重たくて 그 괴로움과 죄의 의식을 견디지 못해서 その苦しみを耐えすことができなくて 예수님의 심장은 터져버린 イ 것입니다. エス様の心情は破裂したのです。 예수님은 십자가에 못 박힘 때문에 돌아가신 것이 아니라 イエス様は十字架につけられたことで死んだのではありません。 바로 저와 私と 여러분들과 皆さんと 여러분들과 皆さんと 여러분들의 죄의 무게 때문에 皆さんの罪の重 그 さ 죄를 지신 그 죄가 찌르는 아픔 때문에 その罪の重さがあまりにも痛くて重たくて 주님께서는 돌아가신 겁니다. 主は亡くなりました。 우리의 죄를 주님께서 실제 대신 지신 것입니다.
私たちを罪を実際に主が負ってくださったことです。 그래서 우리는 죄에서 벗어날 수 있습니다. それで私たちは罪から 죄에서 자유를 逃れるこ 얻고 とができます。自由を得ることができます。 사단의 정죄에서 벗어나게 되는 サタンか 것입니다. らの定めから 그 逃れ 사실을 마음속으로 믿고 その事実を心から信じ 진심으로 て 눈물로 받아들인 자가 真心に受け入れた者が 그리스도인이 되는 キ 것입니다. リスチャンになることです。 아직도 まだ 죄책감 때문에 고통받으시는 분이 있나요? 在籍感で苦しまれる人いらっしゃいますか？ 아직 죄를 용서받고 まだ罪が許してないまま 구원의 기쁨을 경험하지 못하는 자들이 있나요? 救いの喜びを経験してない人いらっしゃいますか？ 여러분, 皆さん 지금 십자가 앞으로 나오십시오. 今十字架の前に出てきてください。 졸지 마시고 십자가 앞으로 나오십시오. 本当に眠らないで 졸아도 十字架の前 괜찮아요. でまあ 그러나 십자가는 붙들어야 됩니다. 十字架を皆さん最後まで握っていってください。 예수님의 보혈은 イエス様の血潮は 그 보혈의 능력은 その血潮の力は 우리의 과거의 모든 죄의 기록을 씻어 주십니다. 私のすべての過去の罪を洗い去ってください。 마음 가운데 있는 죄와 죄책감도 씻어 주십니다. 心の中にある在籍感もすべて洗い去ってくださいます。 용서받은 죄를 이길 수 있게 하는 게 복음의 능력입니다. 許されるその罪から勝つ力、それが十字架の力です。 십자가는 창조의 능력입니다. 十字架は創造の力です。 십자가의 도는 미련한 멸망을 받는 자들에게는 미련한 것이지만 十字架の度は滅亡される人には愚かなものですが、 구원을 얻는 우리에게는 하나님의 능력입니다. 救いを得る私たちには神様の力です。 그 능력이 저를 この 변화시켰습니다. 力が私を変えさせました。 주님께서는 죄인을 이끄시고 主は罪人を導かれ、 회개시키러 오셨습니다. 悔い改めさせるためにいらっしゃったのです。 누가복음 5장 32절 말씀 ル 보겠습니다. カの福音書5章32節を見てみましょう。私が来たのは義人を招くためではなく、罪人を招いて悔い改めさせるためであると言いました。 내가 의인을 부르러 온 것이 아니요 義人を招くためにいらっしゃったのではありません。 죄인을 불러 회개시키러 왔노라. 罪人を招いて悔い改めさせるためにいらっしゃいました。 주님, 主よ、 오늘 이 자리에 함께하여 주시옵소서. この場所に共に行ってください。 주님은 자신이 의롭다, 主は自分自身が清正しいだ。 죄가 없다는 사람을 부르러 온 것이 아닙니다. 罪がないんだ。その人を招くためにいらっしゃったではありません。 세리처럼 生理のように 가슴을 치고 회개하는 胸を打ちながら悔い改める 죄인을 부르러 罪 오셨습니다. 人を招くためにいらっしゃいました。 여기 죄인이 아닌 분이 있나요? ここ罪人じゃない人いらっしゃいますか？ 그 십자가의 은혜가 나를 이끌 때 その十字架の恵みが私を導くとき、 저항하지 마십시오. 抵抗しないでください。 여러분이 어떤 큰 죄를 지었을지라도 皆さんがある大きい罪を犯したしても、 여러분의 죄가 아무리 악하고 무거울지라도 皆さんの罪が悪であっても重たくても、 지금 일어나서 예수께로 나가십시오. 今起き上がってイエス様の身元に行ってください。 여러분의 죄보다 皆さんの罪より 하나님의 사랑은 神様のご愛は 몇천 배, 몇억 배 더 커요. 何千倍大きいです。 진심으로 죄에서 떠나기를 결정하고 真心を持って罪から離れようと思った時、 십자가 앞으로 나아가 엎드리십시오. その時十字架の前でひれをしてください。 결단코 예수님의 이끄심에 거절하지 마십시오. 決して主の導きに抵抗しないでください。 여러분 다 같이 찬송을 한번 같이 불러보도록 皆 하겠습니다. さん一緒に賛美一曲を 천부여 歌いたいと 의지없어서 思います。目覚めよ我が玉の歌です。 다 같이 한번 불러보겠습니다. 皆さん一緒に歌いましょう。 메사메요 와가다마 고고로 하게미 지가라무 가기리니 이속이 스스메 이노치노 감무리와 와가타메니조 템니유쿠 하세바니
소나에라루. 여러분, 우리가 주여 내가 여기 있나이다 하고 죽게 나가면 皆さん、私たちが主よ、私ここにおりますと進んでいけば、 탕자를 기다렸던 아버지처럼 放蕩者を待ってておられた父のように、 먼저 아버지가 버선발로 뛰어나왔던 것처럼 お父さんが喜んで走ってきたように、 얼싸안고 그 죄를 씻어주십니다. その罪を洗い清めてくださいます。 여러분, 통회하고 자복하며 皆さん、本当に砕けた悔いの 마음을 心 주께 で 바치고 その主に心を捧げたら、 예수님을 구주로 받아들이세요. イエス様を救い主で受け入れたら、 우리의 마음을 변화시켜 주십니다. そしたら私たちの心を変化させてくださいます。 우리의 생애가 아무리 악하였을지라도 私の生涯がいくら悪としても、 예수님의 공로로 우리는 의롭다함을 받습니다. イエス様の御恵みで私たちは正しい人になり 우리의 ます。 죄를 벗기시고 私の罪を脱ぎ去って、 예수님의 그 거룩한 의의 옷을 입혀주십니다. イエス様の聖なる衣を着させてくださいます。 어떻게 할 수 있습니까? どうやってわかりますか？ 어떻게 할 수 있죠? どうやってわかりますか？ 말씀으로. 御言葉で。 에베소서 1장 7절 보겠습니다. エペソの手紙1章7節です。私たちは御子にあって神の豊かな恵みのゆえにその血による贖い、すなわち罪過の許しを受けたのである。アーメン。 우리는 하나님의 은혜로 私たちは御恵みで、 예수 그리스도의 공로로 イエス・キリストの御恵みで 받을 어떠한 행위가 없는 우리의 은혜를 받기 합당치 못한 우리에게 受けるべきふさわしくない私たちに 거저 주시는 은혜가 바로 예수님의 십자가의 은혜입니다. 値なしでただあげる、それが十字架のイエス様の愛です。 예수님을 믿을 때 イエス様を信じるとき、 예수님의 풍성과 사랑과 イエス様の品性と愛が 거룩한 율법에 일치한 마음을 주십니다. 聖なる律法と一致するその心を与えます。 구원은 救いは 믿음으로 말미암아 없는 その信仰によって 하나님이 값없이 주는 선물입니다. 神様が値なしにあげるその愛です。 오랜 세월 동안 예수님을 믿어왔죠. 長い間イエス・キリストを信じてきたんでしょうか。 근데 아직까지 예수님의 생명이 없는 이유가 뭔지 아십니까? でも今までもイエス様の命がない理由は何でしょうか。 내가 무슨 행위를 해서 私が何か行いがあったから、 하나님을 기쁘시게 해서 イエス様を喜んであげたから、 우리의 행위는 하나님에게 구원을 받는데 전혀 도움이 안 됩니다. 私たちの行いは神様の救いとは全く関係がありません。 구원은 믿음으로 말미암는 救いはその信仰によるものです。 하나님이 주시는 값없이 주시는 선물입니다. 与えなしで神様が与える神様の賜物です。 그 믿음으로 하나님의 계명을 기쁨으로 순종하게 됩니다. その信仰によって神様の戒めを喜びとして受け入れることです。 율법을 지키는 것은 律法を守ることは 예수님의 믿음의 결과요 열매입니다. イエス様の信仰の結果で実を結ばれる実です。 율법은 나무요. 律法は木であります。 복음은 그 나무의 꽃과 열매와 같은 것입니다. そのものは私たちが実を結ばれる神様の力です。 하나님의 풍성과 조화를 이루고 神様の品性と調和をして 거룩한 계명을 순종하고 清める戒めを従順し 계명의 완성인 사랑이 우리의 마음에 이루어집니다. 戒めの完成になる愛が私たちの前に成し遂げることができます。 그러나 육신에 속한 사람들은 でも肉に直した人は 죄를 버리지 못하고 罪から離れません。 회심과 용서받은 경험이 없는 사람들, 悔い改めたことがない人々は 마음이 새로워지고 성령의 인자하심의 경험이 없는 사람들은 心が新しくなり聖霊の臨在を経験したことがない人は 거룩한 율법과 조화되지 못하고 その聖なる律法とは調和をつけることができません。 결코 순종할 수 없습니다. 決して従順していくこともできません。 그래서 영생의 조건이 있습니다. それで永遠の命を得るための条件があります。 그것은 율법과 조화되는 것입니다. それは律法と結びつけることです。
우리가 오직 믿음으로 구원을 얻죠. ただ信仰によって私たちは救われます。 그러나 영생의 조건은 でも永遠の命を得る条件は 믿음으로 구원을 얻고 救いによって信仰によって救われて 품성이 변화되고 その神様の品性となって 죄 사함을 받고 거듭나야 됩니다. 罪を許されて次は生まれ変わることです。 율법과 조화되는 유일한 길은 律法と結びつける唯一な道は 오직 예수 그리스도를 말미암은 길입니다. ただイエス・キリストを信仰によって信じることです。 십자가 앞에 나아가서 十字架の御前に 회개 出 자복 てい 헌신할 て 때 自白して悔い改めるとき 용서를 받습니다. 許されます。 이것은 단순히 죄의 사명이 아닙니다. これは罪からの許しです。 마음과 생각에 그리스도의 품성이 찍히는 것입니다. 心と考えに主の品性が私たちの心に刻まれることです。 성령이 내재하시는 것입니다. 聖霊が内在することです。 그때 그 죄의 죄책감으로부터 얻는 안식, その時私の在籍感から得る安息、 절망으로부터 얻는 마음의 안식, 絶望から得る安息、 죽음에서 바라보는 영원한 생명의 안식. 死から見られる永遠な命を得る安息、 그때 쉼이 옵니다. その時安らぎが来ます。 예수님의 피는 우리의 죄를 씻고 용서하셨습니다. イエス様の血は私たちの罪を洗い去って 피 흘림이 없으면 죄 사함이 없습니다. 血潮なしでは罪を許しはありません。 뿐만 아니라 나의 옛사람을 예수 그리스도와 함께 십자가에 못 박았습니다. その上に私の昔の血が古き人をイエス様の御前で本当につけられました。 왜냐하면 옛자가 처리가 되지 않고서는 なぜなら私の昔のその血が生きたままなら 결코 죄가 해결되지 않기 決し 때문입니다. て罪が解決できないからです。 로마서 6장 6절에서부터 7절 말씀입니다. ロマ書の手紙その6章のことです。私たちはこのことを知っている。私たちのうちの古き人はキリストと共に十字架につけられた。それはこの罪の体が滅び、私たちがもはや罪の奴隷となることがないためである。それはすでに死んだ者は罪から解放されているからである。 여러분, 우리가 예수님의 십자가를 믿는다는 것이 무엇입니까? 皆さん、私たちがイエス様の十字架を信じることは何ですか？ 예수님의 피는 죄들을 끝내지만 イエス様の血は罪を終えるんですけども、 십자가는 죄인을 끝내고 죽었음을 말하는 것입니다. 十字架は罪人を終えてそれから救われることまで言います。 그것을 믿는 것입니다. それを信じることです。 나의 죄를 피로 사하셨고 私たちの罪から解放されています。 나의 자아를 못 박았음을 믿는 것입니다. 私の血が十字架につけられたことを意味します。 믿는다는 것은 이 진리를 믿는 信 것입니다. じることはこの真理を信じることです。 로마서 1장 4절 말씀. ロマ書の手紙の話を読んでみます。聖なる霊によれば、死人の中からの復活により、道からをもって神の御子と定められた。これが私たちのイエス・キリストである。 하나님은 독생자를 영원한 구세주가 되게 하기 위해 神様はその一人子を永遠な神様の子供とされるために 부활시키셨습니다. 蘇らせました。 여러분들은 지금 현재 살아계신 그리스도를 믿으십니까? 皆さん生きておられるイエス・キリストを信じていますか？ 예수님이 죽고 부활하지 않았다면 イエス様が死んで復活してなかったら 우리가 구원을 얻을 수가 없습니다. 私たちは救いを得ることはできません。 우리가 다시 태어날 수도 없습니다. もう一度生まれることもできません。 예수님의 부활은 イエス様の復活は 그리스도가 하나님의 아들이심을 증거하는 것입니다. キリストが神様の御子であることを証明します。 우리는 지금 살아계셔서 부활하신 예수 그리스도를 믿습니다. 私たちは今死んで生きておられる復活したイエス・キリストを信じています。 예수님의 부활은 곧 우리의 거듭남입니다. イエス様のよみがえる、これは 에베소 2장 私たちの生まれ変わることです。罪過によって死んでいた私たちをキリストと共に生かし、 자, 여러분 여기에 허물로 죽은 우리를 皆さん、罪過によって死んでいた私たちを 그리스도와 함께 살리셨다라고 말씀합니다. キリストと共に生かしたと言いました。 이건 우리의 믿음의 경험입니다. これは私たちの信仰の 우리는 ことです。 그리스도와 함께 죽고 私たちはキリストと共にし、 그리스도와 함께 장사되고 キリストと共に私たちは 그리스도와 함께 葬 부활했습니다. られて
読み返らせました。 이 사실을 믿는 사람은 この事実を信じる人は 우리의 영적인 위치는 私たちの霊的な 현재 レベル 하늘에 は 그리스도와 함께 앉아 있는 위치가 됩니다. 今天のキリストと同じくの茶に座っていることと言えます。 우리는 예수님의 부활로 새 생명을 얻습니다. 私たちはイエス様の復活によって新しい 새로운 命を 생명으로 태어났습니다. 新しい命で生まれました。 곧 예수의 생명입니다. それはイエスの命です。 예수님을 구주요 주인으로 믿을 때 イエス様を救い主と信じるとき、 우리 안에 예수님의 부활 생명이 거하게 됩니다. 私たちの内側にはイエスの復活の命がとどまることです。 예수님이 부활 여러분 부활은 승리입니다. 皆さん、復活は勝利です。 부활하셨을 때 죄와 사망 復活したとき、罪と 그리고 死、 사탄의 권세에서 승리하셨습니다. サタンの権勢から私たちは勝利しました。 여러분 이 승리는 예수님을 위한 것이 아니에요. 皆さん、この勝利はイエス様のためではありません。 예수님은 원래 승리자이십니다. イエス様は最も勝利者です。 우리를 위해서 승리하셨습니다. 私たちのために勝利しました。 우리에게 이 승리를 주기 위해서 승리하신 것입니다. 私たちにこの勝利を与えるために主は勝利しました。 우리는 우리 안에 거하는 私たちは私の中にとどまる 예수님의 부활 생명으로 イエス様の復活の命で 모든 죄와 사망의 권세에서 이길 수 있습니다. 全ての罪と死から打ち勝つことができます。 우리가 예수님을 믿는다는 것은 私たちがイエス様を信じることは 이것을 믿는 것입니다. これを信じることです。 믿는다는 것은 信じることは 단순히 머리로 이해하는 것이 아닙니다. 単純に頭で理解するものではありません。 믿음은 마음으로 信仰は信仰 이 に 진리를 心でこの真理を 붙드는 것입니다. 握っていくことです。 그럴 때 경험되어지는 そ 것입니다. の時経験となるでしょう。 여러분 십자가가 우리의 과거이지만 용서한다면 皆さん、十字架が私の過去の罪だけ許するならば 그건 무슨 능력이 있겠습니까? 何の力があるんでしょうか。 십자가의 능력은 十字架の力は 현재 나에게 역사하는 現在私に働く 죄의 능력에서 해방시켜주고 罪の力から解放され 이기게 하는 것입니다. 打ち勝つ力です。 믿는다는 것은 信じることは 이 부활의 예수님이 우리 마음 안에 거하심을 믿고 この復活のイエス・キリストのことを私たちの心から信じきって 말씀을 통해 그분을 바라보고 御言葉を通してその方を見上げて 전적으로 의지하는 것입니다. 全くその人たちを頼っていくことです。 이 믿음으로 죄와 싸워 이기는 것입니다. この信仰によって罪と戦って打ち勝つことです。 여러분 우리는 죄를 짓지 않고 살 수 있습니다. 皆さん、私たちは罪を犯さないで生きていくことができます。 다시 말하면 もう一度言うなら 예수 믿음으로 イエスを信じることで 하나님의 계명을 지킬 수 있다 이 말입니다. 神様の戒めを守ることができることです。 이것이 새 창조의 こ 능력입니다. れが再創造です。 우리는 내 안에 거하시는 예수 그리스도와 십자가의 부활을 믿고 私たちは内側にとどまるイエス・キリストの十字架を信じて 의지한다면 それを頼っていくこと、 세상을 이길 것입니다. そしたらこの世を打ち勝つことができましょう。 죄를 이길 것입니다. 罪を打ち勝つことができます。 자아를 이길 것입니다. 自我を打ち勝ちます。 마귀 사탄을 이길 것입니다. サタンから勝つことができます。 주님과 함께 십자가에 죽지 아니하면 主と共に十字架で死んでなければ 이 생명을 받을 수가 없습니다. この命を得ることはできません。 여러분 십자가에 죽는다는 것이 무엇입니까? 皆さん、十字架で死ぬことは何ですか？ 그것은 それは 그리스도의 사랑이 우리의 마음의 양심을 깨울 때 キリストの愛が私たちの内側の良心を起こすとき、 통회하고 それは自白して 상한 심령으로 砕けた悔いた心で 자신의 죄를 회개하고 버리는 것입니다. 自分の罪を悔い改めて全ての罪を捨てることです。 자기를 부인하며 自分を否認して 자신의 의를 못 박는 것입니다. 自分の正しいと思われる全てのものを十字架につけることです。 여러분 지금은 은혜의 날이고 구원의 때입니다. 皆さん、今は恵みで日であり救いの日です。 십자가에서 자신을 버리신 주님과 같이 十字架で自分を捨てたイエスのように 자신을 버려야 합니다. 自分を捨ててください。 십자가 앞에 나가 자신의 죄를 하나도 남김없이 회개하고 十字架の前に行って自分の罪を一つも残さずに悔い改めて 자신을 바쳐야 됩니다. 自分を捧げてください。
그럴 때 새 마음과 その時新しい心と 성령을 선물로 주십니다. 御霊を賜物として与え 마음과 생각에 율법이 기록되고 心の中に立法が刻まれ 그리스도의 생애가 기록되고 キリストの生涯が刻まれ 성령께서 임하셔서 마음에 깊은 안식과 쉼을 주십니다. 御霊が満たされて本当に深い安らぎが寄ってきます 여러분 이제 우리는 죄에 대한 권리가 없습니다. 皆さん私たちは罪を起こす権利がありません 죄를 포기하고 버리기로 결정한 순간 罪を本当に放棄するそれを決定する瞬間 주님은 그 죄를 가져가시기 때문입니다. 主はその罪を持っていくことです 너희 죄가 주홍같이 붉을지라도 私の罪が火のように赤くても 눈과 같이 희어질 것이요 雪のように白くなる 진홍같이 붉을지라도 くれないように赤くても 양털같이 되리라 약속해 주셨습니다. 羊の毛のようになると言いました 내가 너의 죄를 다 용서해 놓았다. あなたのすべての罪を許した 믿음으로 받기만 해라. 信仰によって受けるだけのみしなさい 여러분 그 사랑을 믿으십니까? 皆さんその信仰を信じますか 여러분은 그 사랑을 믿으세요? 皆さんその愛信じますか 그 믿음을 가질 때 その信仰を持つとき 한 번도 죄를 짓지 않은 것처럼 一度も罪を犯したことがないように 우리를 받아주십니다. 私をそのまま受けてくださいます 그것이 하나님이 거저 주시는 은혜의 사랑입니다. それが神様が与えなしでただ私たちに与える神様の愛の賜物です 그 사랑이 우리를 회개케 합니다. その愛が私たちを悔い改めさせるように導きます 그 선물을 その賜物を 믿음의 손을 내밀어 받으세요. 信仰の手で差し伸べて受けてください 예수님 속히 오십니다. イエス様は速やかにいらっし 이제 ゃいま 우리 す 모두 그분 앞에 서야 합니다. 私たち皆さんその人の前に立つでしょう 우리 모두 그분 앞에서 같이 함께 모이기를 바랍니다. 私たちみんながその方の御前で立つことを願います 십자가의 사랑이 여러분들의 생애를 변화시켜 十字架の愛が皆さんの生涯を変えさせ 곧 오실 예수님 앞에 速やかにいらっしゃるイエスの御前で 다 함께 서기를 바랍니다. みんな一緒に立つことを願います 기도하시죠. お祈り捧げて終わりしたいと思います愛するイエス様感謝します私たち本当に弱いものでどうしようもない惨めな人間で主から本当に許されない私たちこれからは主の信仰によってその愛によってもう一度立ち上がりたいと思います主よ私たちを導いてください私たちを助けてください私の魂が眠らないで死なないで主よいつも起き上がっていつも目覚めて歩んでいくことができるように助けてください速やかに来られる主イエスの御前で立つことができるようにここにおられる一人一人を主が導いてください主が覚えてください私たちがみんな一生手を組んで主の前に賛美することができるその日を待ち望みながら愛するイエス・キリストの皆でお祈りいたします。